నేనేమంటున్నానంటే మీరు యూత్, మీకు ఏ ప్రభుత్వం ఇష్టం, ఈ ప్రభుత్వం మాకు బాగా చేస్తుంది, మార్పు కావాలనుకుంటున్నాం, లేదా ఉన్న ప్రభుత్వమే మాకు సమకాలికంగా సమభివృద్ధిగా చేస్తుంది, ఏమైనా లోపాలు ఉన్నాయి అవి సర్దుకుంటే బాగుంటుంది, మీ ఆలోచన చెప్పండి. చెప్తారు. ఇప్పుడున్న ప్రభుత్వం అయితే బాగుంది. కేసీఆర్ గారు బ్రహ్మాండంగా చేస్తున్నారు. ముఖ్యంగా హైదరాబాద్ గత 6 సంవత్సరాల్లో ఎంత అభివృద్ధి చెందిందో అందరికీ తెలుసు, అందరం చూస్తున్నాం. ఫ్లైఓవర్ విషయంలో 69,000 కోట్లు తీసుకొచ్చి పెట్టి అభివృద్ధి చేశారు. అయితే ఇది హైదరాబాద్ ఇప్పుడే 400 సంవత్సరాల చరిత్ర ఉన్నది హైదరాబాద్కి. ఇవి ఈ 6 ఏళ్లలో మనం ఊహించిన అభివృద్ధి చెందింది అనేది ప్రతి ఒక్క మనిషిలో మేము ఎవరైతే యూత్ అనుకుంటున్నాం వివిధ పార్టీల వాళ్ళకు కూడా తెలుసు. కాబట్టి ఈ ఎలక్షన్లో అందులో లోకల్ బాడీ ఎలక్షన్స్ ఇవి. మనం ఏదన్నా అసెంబ్లీ ఎలక్షన్స్ లోక్సభ అయితే నిజంగానే మనం అనుకోవచ్చు, కరెక్ట్ మాట. లోకల్ బాడీ కాబట్టి ఇక్కడ ఉన్న ప్రభుత్వానికే ఏదైతే లోకల్ బాడీ వాళ్ళని సపోర్ట్ చేస్తే మనకు అభివృద్ధి ఉంటుంది. ఇప్పుడు ఇక్కడ ఈ ఏరియా ఉంది 114 ఉన్నది. ఇక్కడ ఉన్న అభ్యర్థి మనకి ఏదైతే అధికార పార్టీ అభ్యర్థిని గెలిపించుకోవడం ద్వారా మనం పోగలుగుతాం, పనులు చేయించుకోగలుగుతాం. ప్రతిపక్షానికి ఇస్తే మళ్ళీ వాళ్ళు ఉంటారని గ్యారెంటీ లేదు. కాబట్టి మనం ఇక్కడున్న ఏదైతే టీఆర్ఎస్ పార్టీ అభ్యర్థిని గెలిపించడం దాంతో ఇంకా 3 ఏళ్ళు ఉంది ప్రభుత్వం, 3 ఏళ్ళు ఉంది కాబట్టి లోకల్లో మనం పనులు అవుతాయి, అభివృద్ధి కూడా అవుతుంది. ఇక్కడ ఎమ్మెల్యే గారికో లేకపోతే కార్పొరేట్ దగ్గరికి వెళ్ళి ఈ పనులు ఉన్నాయంటే ప్రభుత్వం అంటే పని చేయడానికి ప్రభుత్వం ఉండాలి. లోకల్ బాడీ ఎలక్షన్ అదే అసెంబ్లీ అంటే అది వేరు. కాబట్టి లోకల్ బాడీలో మనం టీఆర్ఎస్కి గెలిస్తే బాగుంటుంది అనేది మా అభిప్రాయం. బిజినెస్ మ్యాన్ని ఏ నియోజకవర్గము, ఏ పరిధి, ఏ డివిజన్? ఇది 114 డివిజన్. ఇక్కడ వచ్చి థర్డ్ ఫేజ్. ఇది ఇక్కడ అభ్యర్థిత్వం ఎవరున్నారు? ఇక్కడ ఇప్పుడు టీఆర్ఎస్ నుంచి మందాడి శ్రీనివాసరావు ఉన్నారు, బీజేపీ నుంచి ఆయన ప్రీతం రెడ్డి ఉన్నారు, కాంగ్రెస్ నుంచి ఒకళ్ళు ఉన్నారు. సరే ఇప్పుడు ఇక్కడ యేసరాజు గారు ఉన్నారు, ఇండిపెండెంట్. ఎలా ఉందంటారు ఇక్కడ సరళి పొటాపటికి ఉందా, వన్ సైడ్ వారు ఉందా? కేపీహెచ్బి అంతా కూడా అంత క్లాస్ పీపుల్, మాస్ తక్కువ ఉన్న అంటే మా మిడిల్ క్లాస్ అబోవ్ మిడిల్ క్లాస్ ఉన్నారు. కాబట్టి ఇక్కడ 58,000 ఓట్లేమి ఉన్నాయి, దాదాపు 62 బూతులు ఉన్నాయి. కాబట్టి ఇక్కడ మన ప్రభావం ఏంటంటే క్లాస్ ఉన్న వాళ్ళు కొద్దిగా ఆలోచిస్తారు. కాకపోతే మేము కోరేది ఏంటంటే అంటే మేము అనుకోవటం ఓటు వేయడానికి కొద్దిగా కదలాల్సిన అవసరం ఉంది, ఓటింగ్ పర్సెంటేజ్ చేయాలి. ఎందుకంటే ఇలా ఎవరిష్టం వాళ్ళు వేస్తారు, అందరినీ వినియోగించుకునేలాగా మీరు ఓటు అన్న ఓటుకు వచ్చి వేయటం ద్వారా మన ఇంట్లో కూర్చుంటే ఏం సుఖం అన్న. ఇలా ప్రభుత్వం సెలవు ప్రకటిస్తుంది, మరి సెలవు ప్రకటించినప్పుడు మనం ఓటు వేయాలి కదన్నా. ఓటు వేయకపోతే ఇంట్లో అంతే 30% అన్న 30% 40% ఓటింగ్ జరిగితే ఎట్లన్నా. ఇప్పుడు ఉన్న దాంట్లో కనీసం 60-70% చేయటం వల్ల ఇవాళ మనకు నచ్చిన అభ్యర్థికి ఓటు వేసుకోవటం అది మన బాధ్యత. ఓటు హక్కు వినియోగించుకోకపోతే ప్రభుత్వం భారతదేశం ఓటు హక్కు కల్పించింది. ఓటేసేదానికన్నా ఓటేయమని తోలుకెళ్ళేది చూసారా, అది నిజమైన దేశ సేవ, అదే దేశభక్తి. తోలడానికి అవసరం లేకుండా ప్రభుత్వమే తీసుకుంటుంది అందరు. ఇప్పుడు ఇలా తోలడం అంటే అలా కాదు, అందరిని ఎడ్యుకేట్ చేసి మోటివేట్ చేసి ఓటును వినియోగించమని చెప్పడం అది ఒక బాధ్యత. అవునన్న, మీరు అన్నట్టుగా ప్రభుత్వం కూడా హ్యాండిక్యాప్డ్ వాళ్ళకి వేరే ఉంది, అదేవిధంగా బ్యాలెట్ పేపర్లు ఇచ్చేసి 8 years పైన ఉన్న వాళ్ళకి కరోనా వచ్చినట్టు చేయడం మంచి పరిణామం. కాబట్టి ప్రభుత్వం మంచి తీసుకుంటుంది. ఓటింగ్ పర్సెంట్ పెంచడం వల్ల మనకు ఉపయోగం ఉంటుంది, మనకు అభ్యర్థి కూడా మనం వేసుకుంటే మంచి అభ్యర్థిని గెలిపించుకోగలుగుతాం. కాబట్టి ఇలా నేను భావించేది ఏంటంటే మీరు యూత్లో ఇలా అభిప్రాయం ఏంటంటే పని చేసేవాడికి ఓటేయాలన్న, మనకి ఏముంది పార్టీ కాదు, పని చేసే ఓటుకి వేద్దాం అన్న. మీరు చాలా విశ్లేషణగా చెప్పారు. ఇలాంటి ఒక చక్కటి ఆలోచన ఉండాలి, ప్రతి ఒక్కరిలో కూడా ఒక నిర్దిష్టమైన ఆలోచన ఉండాలి. ఓటు అనేది అలా సగం సగం ఆలోచిస్తే ఆడికి వెళ్ళిపోయి కూడా మారిపోతారు. టీవీ వాళ్ళకి కూడా ఎందుకంటే ఇలాంటి ఎడ్యుకేట్ చేయడం అనేది గ్రేట్ అని మీరు కూడా బాగా మాట్లాడుతున్నారు. ఎక్కడ ఉంటారు తమరు? కుక్కడపల్లి. ఈ నియోజకవర్గమేనా? బిల్డర్. అన్నిటికన్నా ముఖ్యంగా మీ నియోజకవర్గంలో ప్రభుత్వం తరఫున ఉన్న ఎమ్మెల్యే గారు వారి సేవల గురించి ఒక మాట చెప్పండి. ఎమ్మెల్యే గారు బాగా చేస్తున్నారు మా నియోజకవర్గంలో. మన వరదలకు వచ్చి పలకరించాడా? ప్రతి ఒక్క ఏరియాలో తిరిగాడు, బాగా తిరిగాడు. పేదలకు అందరికీ సర్వీస్ అందుబాటులో ఉన్నాడు, బాగా చేస్తున్నాడు. బాగా మంచి పేరుంది కృష్ణారావు గారికి, బాగా పేరున్నది. అట్లాగనే ఇక్కడ చేస్తున్న అభ్యర్థి కూడా బాగా పేరున్నది, శ్రీనివాసరావు గారికి కూడా బాగా పేరున్నది. శ్రీనివాసరావు గారు బాగా పేరున్నది. అతను కూడా ఏ కష్టం వచ్చినా ఏ బజార్కి వచ్చినా పోవటం జరుగుతున్నది. ఏ అపార్ట్మెంట్లు కానీ ఎక్కడ కానీ ఏ కష్టం వచ్చినా బిల్డర్గా ఆయన బిల్డరే, అందరికీ పరిచయం ఉంది, బాగా ఉన్నది. అట్లాగే గవర్నమెంట్ ఉన్నది కాబట్టి గవర్నమెంట్ కూడా ఇవాళ కుక్కడపల్లిలో మేము గత 30 సంవత్సరాల నుంచి ఉన్నాం, కానీ ఈ 6 సంవత్సరాలలో జరిగిన అభివృద్ధి ఎప్పుడూ జరగలేదు. ఇవాళ వచ్చి ఏదో అది ఇది అంటే కుక్కడపల్లిలో ప్రజలందరూ కూడా ఆలోచిస్తున్నారు ఎవరికి వేస్తే మంచిది ఎవరు అన్నది. పక్కాగా గవర్నమెంట్ ఉన్నది కాబట్టి గవర్నమెంట్ ఉన్న అభ్యర్థికి వేస్తేనే మంచిది అనేది మీ అభిప్రాయం కూడా. మరి కొంతమంది గొంతుకులు చాలా గట్టిగా
ఇంకా గట్టిగా ఢిల్లీ నుంచి గల్లీ దాకా ఆ నలుగురు కుటుంబం ఒకటే. ఆ నలుగురు ఇప్పుడు కుటుంబ వ్యవస్థ అయిపోయింది. కుటుంబ వ్యవస్థ కాదండి, కుటుంబ వ్యవస్థ ఎట్లయిద్దండి. ఉద్యమంలో పాల్గొన్నారు అంటే అన్న మీరు అన్నది బాగుంది. కుటుంబ వ్యవస్థ సమాధానం రావాలి. కుటుంబ వ్యవస్థ కాదండి. అయితే అన్న కుటుంబ వ్యవస్థ అనేది తప్పదు. ఎందుకంటే తమ్మున్నాడు కాబట్టి గెలిచారు, ప్రజలు గెలిపించారండి. ప్రజలు గెలిపించారు. వాళ్ళలో సమర్థత ఉందంటారు. సమర్థత ఉండబట్టే ప్రజలు గెలిపించారు కదా. ప్రజల కోసమే నాయకులు అయ్యారు వాళ్ళు. ప్రజలు అవును ఉద్యమంలో చేసి నాయకులు అయ్యారు. ఇప్పుడు అవతల ఇప్పుడు ఢిల్లీ నుంచి కార్లు వాళ్ళని వెనక్కి పంపించారు. పెద్ద పెద్ద నాయకులను ఓడగొట్టారు. పప్పులు వడలు ఇక్కడ పనిచేయి కాదండి. ఏరోప్లేన్ లో వచ్చి దిగి ఇక్కడ పోటీ చేయలేదండి. 20 సంవత్సరాల ఉద్యమంలో చేసి ప్రజలు ఓట్లయితే గెలిచారు వాళ్ళు. అట్లే కానీ కుటుంబ వ్యవస్థ కాదు. గెలిచారు, ప్రజలు గెలిచారు. ప్రజలే ఓట్లయితే గెలిచారు. మరి ఇప్పుడు వాళ్ళు చెప్పినంత కొంతమంది ఆరోపణలు ఎలా ఉన్నాయంటే తుఫాను రానే వచ్చింది, వరదలు రానే వచ్చాయి, కాలువలు పొంగాయి, జనం ఇళ్ళకు మొలిపోయాయి, కానీ ప్రభుత్వం డబ్బులు ఇచ్చిన మధ్యలో కార్యకర్తలు, మధ్యలో చిన్న లీడర్లు డబ్బులు తినేశారని విపరీతమైన ఆరోపణలు చేస్తున్నారు. ఏ ప్రభుత్వం చేసిన ఆరోపణలు ఉంటాయండి, అది ఖండిస్తున్నాం. ఎందుకంటే ఎవరు చేసినా ప్రతి ఒక్కళ్ళు గవర్నమెంట్ మీద అంటూనే ఉంటారు. రాని వాళ్ళకి రాని వాళ్ళు ఏమంటారంటే నాకు రాలేదంటాడు, వచ్చినవాడు సంతోషపడతాడు. ఇప్పుడు ప్రజలు ఎవరు కోరుకోముందే కళ్యాణ లక్ష్మి గవర్నమెంట్ ప్రకటించింది. 1,16,000 రూపాయలు ఇస్తున్నారు. వీళ్ళు ఎవరు ఇవ్వలేదు కదా. ఏ రాష్ట్రంలో ఉన్నదండి చెప్పండి? లేదు. వీరు చేసిన అంశాలన్నీ మంచిదే, రాష్ట్రంలో ఉంది. అవన్నీ మంచిదే. సెంట్రల్ లో మోడీ చేస్తున్న అంశాలే మంచివే. కాదండి, స్థానికంగా వరదలు వచ్చినాయండి. అస్మాత్తుగా తమిళనాడు కానీ ఆంధ్రప్రదేశ్లో కానీ బెంగళూరు మొత్తం వరదలు వచ్చినాయి. ఇప్పుడు ఆ గవర్నమెంట్ ఏమైనా ప్రకటించిందా? అసలు ఎక్కడా లేదు. మరి గవర్నమెంట్ ప్రకటించగానే ఎన్నికలు వచ్చినాయి. ఇవ్వకపోతే అదే వాళ్ళు అదే ఢిల్లీ అదే నిన్న పక్కాగా రాసిచ్చింది. ఎల్బీ స్టేడియంలో రాని వాళ్ళు కొడిస్తానని సీఎం గారు ఇచ్చిన హామీ 7వ తారీఖు నుంచి మొత్తం వస్తాయండి. 7వ తారీఖు నుంచి ప్రతి ఒక్క కుటుంబాలు వరదలు జరిగిన ఏరియాలో ప్రతి ఒక్క కుటుంబము మీ సేవలో పెట్టుకున్న అప్లికేషన్ల వాళ్ళకి ప్రతి ఒక్క కుటుంబంకి గవర్నమెంట్ ఇవ్వడానికి సిద్ధంగా ఉంది. స్థానికంగా లోకల్ అనే దాన్ని సమర్థనీయంగా లోకల్ పార్టీనే ఎంచుకోవాలని దృఢ నిశ్చయితో ఉన్నారు. అక్క యూత్ మొత్తం ఉంది. చదువుకున్న ప్రతి ఒక్క వ్యక్తి కూడా ఈ 6 సంవత్సరాలలో అభివృద్ధిని చూసి కంపల్సరీ అత్యధిక స్థానాలు పోయినసారి కంటే ఇంకా ఒక 5-6 ఎక్కువగానే వస్తాయండి. థ్యాంక్స్ అన్నయ్య. ఇదండి లోకలే కావాలని కోరుకుంటున్న ఒక వర్గం కొంతమంది అభ్యర్థిత్వాన్ని బలపరుస్తూ వాళ్ళ అభిప్రాయాన్ని తెలియజేశారు. ఈ స్థానిక ప్రభుత్వమే స్థానికులకి చక్కటి వాళ్ళ ప్రభుత్వ తీరును కనబరుస్తున్నారు. ఇదే రావాలని వాళ్ళు కోరుకుంటున్నారు. ఇది గ్రౌండ్ రిపోర్ట్ విబిటీవీ. ఈ వీడియో మీకు నచ్చితే ఈ వీడియోను లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ నొక్కడం మర్చిపోకండి.